매일 밤 불면으로 고생하세요? 코를 골아서 자주 잠에서 깨신다고요? 잠을 푹 자는 수면 힐링을 하고 싶으시다고요? 이제 건강을 해치는 숙면의 적, 코골이를 완화시키고 잠이 잘 오게 하는 잠화 노코골 자석 수면 안대로 편안하고 행복한 밤, 잠다운 잠, 고요한 잠을 누리세요. 외부의 빛을 완벽하게 차단할 뿐만 아니라 외부 소음을 안 들리게 하여 별도의 귀마개가 필요 없는 잠화 노코골 자석 수면 안대. 입체 공간 디자인으로 램 수면을 보호하고 수면 음악을 들을 수 있어 나도 모르게 잠들게 하는 음악 요법을 선사합니다. 잠화 노코골 자석 수면 안대는 원적 외선이 방사되는 천연 한지섬유 원단을 사용하여 인체의 생리 활성화에 도움을 줄 뿐만 아니라 세균 번식을 막아주는 항균성, 땀과 수분을 신속하게 방출하는 쾌적함까지 제공합니다. 의료용 네오디뮴 자석이 이마 패드와 볼 패드에 내장되어 있는 잠화 노코골 자석 수면 안대. 코골이를 줄여주고 멜라토닌 분비를 촉진시킬 뿐만 아니라 심신을 편안하게 이완시켜 행복한 숙면에 도움을 주는 자석 요법을 선사합니다. 나아가 자석 수면 안대는 안면의 혈액순환을 활발하게 해주어 눈의 생기를 회복시킬 뿐만 아니라 주름 방지와 건강한 피부 관리에 도움을 줄 수 있습니다. 머리를 압박하지 않는 착용 방식으로 혈액순환을 방해하지 않아 뇌에 충분한 산소가 공급되도록 하고 사용 후에는 접어서 보관할 수 있어 휴대까지 간편한 잠화 노코골 수면 안대. 학습과 업무의 집중력을 높일 때, 식사 후 짧은 낮잠을 취할 때, 장거리 여행을 할 때, 불빛이 들어오는 것을 막을 수 없는 장소 등 언제 어디서나 잠화 노코골 자석 수면 안대와 함께라면 몸과 마음의 힐링, 건강한 수면을 보장합니다. 중소기업진흥공단에서 히트 500으로 선정한 대한민국 좋은 제품. 코골이를 완화시키고 숙면을 도와주는 똑똑한 수면 안대. 잠들지 않는 숙면. 잠화 노코골 자석 수면 안대.